నమస్తే, ఎస్ఎస్ న్యూస్ కి స్వాగతం. ముందుగా హెడ్లైన్స్ చూద్దాం. శ్రీహరికోట నుండి నింగికెగిసిన ఎస్ఎస్ఎల్వి D3 రాకెట్ ప్రయోగం విజయవంతం. నిర్దిష్ట సమయానికి నిర్దేశిత కక్ష్యలోకి చేరిన ఉపగ్రహం. మాజీ మంత్రి పరసారత్నయ్య సతీమణి దివంగత కస్తూరి రత్నంకు ఘన నివాళి. వర్ధంతి సందర్భంగా ఏర్పాటు చేసిన ఉచిత మెగా వైద్య శిబిరంలో పాల్గొన్న సాంఘిక సంక్షేమ శాఖ మంత్రి బాల వీరాంజనేయ స్వామి, ఎమ్మెల్యే నిలవల విజయశ్రీ. సోమవారం నాడు శ్రీ సిటీకి విచ్చేయుచున్న సీఎం నారా చంద్రబాబు నాయుడు. ముఖ్యమంత్రి చేతుల మీదుగా శ్రీ సిటీలో పలు కంపెనీలకు ప్రారంభోత్సవాలు మరియు భూమి పూజ కార్యక్రమాలు. భారత అంతరిక్ష పరిశోధనా సంస్థ ఇస్రో శ్రీహరికోట నుండి ప్రయోగించిన ఎస్ఎస్ఎల్వి D3 రాకెట్ ప్రయోగం విజయవంతమైంది. ఈ ప్రయోగం ద్వారా 175 కేజీల బరువు కలిగిన భూ పరిశీలన ఉపగ్రహాన్ని 450 కిలోమీటర్ల ఎత్తులో ఉన్న లియో ఆర్బిట్లోకి శాస్త్రవేత్తలు అనుకున్న సమయానికి అనుకున్నట్లుగా నిర్దేశిత కక్ష్యలోకి ప్రవేశపెట్టి ఘన విజయం సాధించారు. ఎస్ఎస్ఎల్వి D3 రాకెట్ ప్రయోగం ఘన విజయం కావడంతో ఇస్రో చైర్మన్ సోమనాథ్ శాస్త్రవేత్తలకు అభినందనలు తెలియజేశారు. 5, 4, 3, 2, 1, 0. Superb liftoff of SSLV D3 US-08 mission. Sleep rocket searing to the skies. जी हाँ, यह सफलतापूर्वक उत्थापन SSLV D3 लॉन्च व्हीकल का और यह अपने उद्दिष्ट दिशा की ओर बढ़ चला है. सभी तंत्र सामान्य रूप से कार्य करते हुए. Clear weather here in Sriharikota and a good visibility for the flying rocket. Plus 40 seconds. यह तीसरी उड़ान SSLV की. अपनी विश्वसनीयता सिद्ध करते हुए यह प्रमोचन यान निकल चढ़ा है अपनी उद्देश्य कक्षा की ओर. यह प्रथम चरण का निष्पादन पूरी तरह सामान्य. SS2 currently operational. Plus 3 minutes. यहाँ भूष्मा कवच की कोई आवश्यकता नहीं रह गई है. जैसे SS2 has completed its operation but presently still with the ongoing rocket and combined coasting is in progress. लगभग 110 सेकंड का होगा. During the 110 seconds of operation, the stage carries the rocket to 475 kilometers altitude, imparting 7.2 kilometers per second velocity. ऐसे अंतरिक्ष में अनैच्छिक व्यवधान न उत्पन्न हो, इसके लिए यह एक इसरो की जिम्मेदार पहल है. सर, जीरो सैटेलाइट सेपरेटेड. और सबके लिए हर्ष का पल यहाँ पर रेंज ऑपरेशन डायरेक्टर ने कंफर्म कर दिया है. SR0 डेमो सेट पृथक हो गए. पैसेंजर पेलोड आल्सो हैज बीन डिप्लॉयड बट मिशन इज कंटिन्यूइंग फॉर VTM पेसिवेशन. VTM पेसिवेशन टेक्स प्लेस इन द नॉन विजिबिलिटी पीरियड अप्रॉक्सिमेटली 420217 सेकंड टू 5367 सेकंड. SSLV D3 EOS-08 मिशन हैज बीन अकॉम्प्लिश्ड. इसके साथ SSLV D3 EOS 8 मिशन सफलता को प्राप्त करता है. आप सभी दर्शकों के लिए आपका दिन मंगलमय हो. द थर्ड एंड फाइनल डेवलपमेंटल फ्लाइट ऑफ SSLV इज सक्सेसफुली अकम्प्लिश्ड. SSLV अनदर एरो इन इसरोस आर्सेनल. वी टेक लीव फ्रॉम यू. अप नेक्स्ट इज द एड्रेस बाय सेक्रेटरी DOS चेयरमैन इसरो डॉक्टर एस सोमनाथ एंड द मिशन एग्जीक्यूटिव्स. थैंक यू. As you have already seen, the third development flight of SSLV D3 with the EOS-08 satellite has been successfully accomplished. The rocket has placed the spacecraft in the very precise orbit as planned. I find that there are no deviations in the injection conditions. The final orbit, of course, will be known after tracking, but the current indication is that everything is perfect.
The EOS-08 satellite as well as SR-0 satellite also has been injected after the maneuvers. And congratulations to the SSLV D3 team, the project team. With this third development flight of SSLV, we can declare the development process of SSLV is completed. And congratulations now. So we are on the process of transfer of the technology of SSLV to industries and for serial production and launches of SSLV in a commercial basis. So it's a great beginning for the rocket, the small satellite launch vehicle. And for us, the payload on this mission was EOS-08 satellite, which all of you are aware. It is an experimental satellite designed and realized by ISRO for proving many technologies, including very important payloads. And I am hoping that all of this will be proven in due course of time. As I am aware, the satellite solar panels have already been deployed. Further, we are looking for certain activities in the the VTM stage, and all that will be completed in due course of time. So congratulations once again for the entire team who worked behind the scene to develop this SSLV rocket and its culmination of development program. Let us give a big round of applause to the entire team. నాయుడుపేట పట్టణంలోని శ్రీ కరిమాణిక్యమ్మ స్వామి ఆలయంలో శ్రీ మహాలక్ష్మి అమ్మవారికి కుంకుమార్చన పూజలను వేద పండితుల మంత్రోచ్చారణ నడుమ అత్యంత వైభవంగా నిర్వహించారు. వరలక్ష్మి వ్రత పూజల్లో భాగంగా శుక్రవారం తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో ఆలయంలో ప్రత్యేక పూజలు నిర్వహించి భక్తులకు దర్శన భాగ్యం కల్పించారు. స్వాతంత్ర దినోత్సవ మరియు పద్మభూషణ్ డాక్టర్ చిరంజీవి జన్మదినోత్సవం సందర్భంగా సూళ్లూరుపేట పట్టణం నందు చిరంజీవి సేవా సమితి ఆధ్వర్యంలో నెల్లూరు ఇండియన్ రెడ్ క్రాస్ బ్లడ్ బ్యాంక్ సహకారంతో మెగా రక్తదాన శిబిరాన్ని నిర్వహించారు. ఈ రక్తదాన శిబిరంలో మెగా అభిమానులు, జన సైనికులు, పట్టణ ప్రజలు, స్వచ్ఛంద రక్తదాతలు 52 మంది రక్తదానం చేశారు. ఈ సందర్భంగా చిరంజీవి సేవా సమితి అధ్యక్షులు మాభాష మాట్లాడుతూ రక్తదాన శిబిరంలో రక్తదానం చేసిన ప్రతి ఒక్కరికి పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియజేశారు. అన్నా 9 8 4 6 4 మొహమాట లేదు, వాళ్ళ దగ్గర చెప్తారా మా ఫ్రీగా బ్లడ్ ఇస్తారు ఎవరు కదా, డబ్బులు ఇచ్చి కొనుక్కోవాలి, మేము ఫ్రీగా ఇవ్వాలి. డబ్బులైనా కూడా గవర్నమెంట్ హాస్పిటల్కి వచ్చి మనకైతే 1000 అదే తగ్గిస్తారు.
భారతీయులందరికీ 78వ స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు. అలాగే మా అన్నయ్య సేవా స్ఫూర్తి డాక్టర్ పద్మభూషణ్ మెగాస్టార్ చిరంజీవి గారి జన్మదిన వారోత్సవంలో భాగంగా మొదటి కార్యక్రమం సూళ్ళూరుపేట పట్టణం నందు గత 15 సంవత్సరాలుగా ఆగస్టు 15 నుంచి జరుపుకుంటున్నాము. అందులో భాగంగా ఈరోజు పట్టణం నందు మెగా రక్తదాన శిబిరాన్ని నిర్వహించాము. ఈ రక్తదాన శిబిరంలో మెగా అభిమానులు, జన సైనికులు, పట్టణ ప్రజలు, స్వచ్ఛంద రక్తదాతలు పాల్గొని సుమారు 75 మంది పైగా రక్తదానం చేశారు. జరుగుతుంది రక్తదానం గురించి రక్తదానం చేసిన ప్రతి ఒక్క రక్తదానికి శిరస్సు వచ్చి పదాభివందనం చేస్తున్నాను. జై చిరంజీవ, జై చిరంజీవ, జై చిరంజీవ. ఇప్పుడు చిన్న విరామం. లకరోలోని అద్భుతమైన బంగారు ఆభరణాల ప్యాలెస్, విలువ కట్టలేని కొత్త కొత్త ఆభరణాలు, సాంప్రదాయ డిజైన్లతో కళ్ళు చెదిరే బంగారు వజ్రాభరణాలు, మెరిసే వెండి నగలు కొనండి. కళా నైపుణ్యంతో చేయబడింది, ధర అద్భుతమైనది. బంగారు మరియు వెండి ఆభరణాలు కొనుగోలు చేయడానికి ఇదొక గొప్ప చోటు. సోలార్పేట్ జ్యువెలర్స్, ఆపోజిట్ టు పాండురంగ టెంపుల్, సోలార్పేట్. బ్యాక్ టు న్యూస్. రాష్ట్ర ముఖ్యమంత్రిగా బాధ్యతలు చేపట్టిన నారా చంద్రబాబు నాయుడు శ్రీ సిటీ పర్యటన ఖరారైంది. సోమవారం మధ్యాహ్నం శ్రీ సిటీకి విచ్చేసి 16 కంపెనీలకు ప్రారంభోత్సవాలు, 8 కంపెనీలకు భూమి పూజ కార్యక్రమాలు చేసి 5 కంపెనీలతో ఎంఓయును నారా చంద్రబాబు నాయుడు సమక్షంలో శ్రీ సిటీ యాజమాన్యం చేసుకోబోతున్నారు. అంతేకాకుండా పలు కంపెనీల సీఈఓలతో కూడా ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు సమావేశం కాబోతున్నట్లుగా షెడ్యూల్ ఖరారైంది. ఇందుకోసం శ్రీ సిటీ యాజమాన్యం అన్ని ఏర్పాట్లను త్వరితగతిన పూర్తి చేస్తున్నారు. Come to Sri City, India's most preferred business destination. The facility will include a state-of-the-art assembly line of electrical equipment, materials and wiring devices offered by the company, which will factory in making time to be here to celebrate this day with us. Thank you, Mr. Chief Minister. We are greatly encouraged by your gracious presence and immensely inspired by your address. To all the honorables, MLAs and MLCs present here today, thank you for being here to provide us on this auspicious occasion. థ్యాంక్స్. నాయుడుపేట పట్టణంలోని ఏఎల్సీఎం క్రీడా మైదానంలో మాజీ మంత్రి పరసా వెంకటరత్నయ్య సతీమణి, దివంగత పరసా కస్తూరిరత్నం జ్ఞాపకార్థం మెగా ఉచిత వైద్య శిబిరం మరియు రక్తదాన శిబిరాలను నిర్వహించారు. ఈ శిబిరంలో సాంఘిక సంక్షేమ శాఖ మంత్రి డోలా బాల వీరాంజనేయ స్వామి, ఎమ్మెల్యే డాక్టర్ నిలవల విజయశ్రీతో పాటు పలువురు నేతలు పాల్గొని కస్తూరమ్మకు పుష్పాంజలి ఘటించి నివాళులు అర్పించారు. అన్నా మీరు ఒక్కరో వెనక్కి రండి సార్, కొద్దిగా సైలెన్స్ సార్. Thank you.
నిలబడిన వాళ్ళంతా ఆ కుర్చీల్లో కూర్చోవలసిన కెమెరా దింపుతాం ఒకరు 200-250 క్యాంప్స్ చేశాం సార్. Big hands. సింగ్ లో మీకు అందరికి సేవలు అందిస్తా ఉండాలి ఆయన ద్వారానే. ఒకసారి గట్టిగా కొట్టండి తల్లిలో అక్కలు. ఇప్పుడు పరిసర వత్తం గారు నెలవల్ గారిని సంతోషమైన విషయం వారి సత్యంపని భౌతికంగా ఇక్కడ లేకపోయినప్పటికీ వారి జ్ఞాపకార్థం భారీ ఎత్తున మెడికల్ క్యాంపు ఏర్పాటు చేసి వైద్య సేవలు అందిస్తున్నందుకు పరిసరాత్మ గారిని వారి కుటుంబ సభ్యుల్ని మనస్ఫూర్తిగా అభినందిస్తున్నాను. ఈరోజు ఇక్కడికి వచ్చినటువంటి ఎక్విప్మెంట్ కూడా చూస్తే మనకి క్యాన్సర్ వంటి ముఖ్యంగా మహిళలు ఈరోజు చెక్ చేసుకోవడానికి కూడా హాస్పిటల్గా పెద్ద సిగ్గుపడేటువంటి సందర్భాలు ఉన్నటువంటి వాటి కోసం మన ప్రాంతానికి ఆ బస్సులను తీసుకొచ్చి గర్భాశయాలు అదేవిధంగా రొమ్ముకు సంబంధించినటువంటి క్యాన్సర్కి స్క్రీనింగ్ చేసే విధంగా ఇక్కడ ఏర్పాటు చేయడం చాలా మంచి కార్యక్రమంగా తీసుకోవడం జరిగిందని చెప్పి నేను వారిని అభినందిస్తూ ఇక్కడ పాల్గొన్నటువంటి వైద్య సిబ్బందిని అందరినీ కూడా మనస్ఫూర్తిగా అభినందిస్తూ ఇటువంటి కార్యక్రమాల ద్వారా లేని కుటుంబ సభ్యుల్ని ప్రజలందరిలో మళ్ళీ ఒక్కసారి జ్ఞాపకం తెచ్చుకుంటూ సమాజ సేవలో భాగంగా ఈ వైద్య పరీక్షలు చేసి ఉచితంగా మందులు ఇవ్వడాన్ని మనస్ఫూర్తిగా అభినందిస్తూ వారి కస్తూరి రత్నం గారి యొక్క జ్ఞాపకాలతో కుటుంబ సభ్యుల కార్యక్రమం మరొకసారి వాళ్ళని అభినందిస్తూ వీచే పెద్దలందరినీ మనస్ఫూర్తిగా నేను ధన్యవాదాలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. నాయుడుపేట మున్సిపల్ కమిషనర్ జనార్దన్ రెడ్డి, మంత్రి ఆనం రామనారాయణ రెడ్డి, కలెక్టర్ వెంకటేశ్వర్ చేతుల మీదుగా ఉత్తమ సేవా అవార్డు అందుకోవడం అభినందనీయమని టీడీపీ నియోజకవర్గ ఇన్ఛార్జ్ నెల్వల సుబ్రహ్మణ్యం అన్నారు. ఉత్తమ అవార్డు అందుకున్న కమిషనర్ జనార్దన్ రెడ్డిని శాలువాతో సత్కరించి ఆయన శుభాకాంక్షలు తెలియజేశారు. మనకి ఇటీవల బిఆర్ అంబేద్కర్ గారి గురుకుల పాఠశాలలో జరిగిన సన్నివేశాలు మీకు అందరూ గుర్తుండే ఉంటుంది. ఆ రోజు కమిషనర్ గారు ఎంతో చొరవతో తన సిబ్బందితో అక్కడ శానిటేషన్ సమస్య తీర్చడమే కాకుండా ఆ పిల్లలకు కావాల్సిన మౌలిక వస్తువులు ఇమీడియట్గా మరి అనారోగ్యం పాలైతే సుమారు 10 మంది అన్న మరణించేవాళ్ళు వీళ్ళు సకాలంలో స్పందించుకుంటూ ఉంటారు. నిజంగా దానికి కలెక్టర్ గారు అభినందించి ఆయన్ని మరి నిన్న ఆగస్టు 15 ఇండిపెండెన్స్ డే సందర్భంగా ఆయనకి బెస్ట్ కమిషనర్గా అవార్డు ఇవ్వడం నిజంగా మన పార్టీకి గర్వకారణం. మరి ఈ సందర్భంగా కమిషనర్గా అభినందిస్తూ భవిష్యత్తులో ఇంకా పేద ప్రజలకి మరి అదేవిధంగా బడుగు బలహీనలు ఆయనకి ఇంకా మంచి సేవలు అందించి ఇంకా మంచి పేరు తీసుకురావాలా మంచి అవార్డులు పొందాలని చెప్పి ఈ సందర్భంగా తెలియజేస్తూ వారిని నేను అభినందిస్తూ సెలవు తీసుకుంటున్నాను. ఎన్నికలు ముగిశాయని అభివృద్ధి విషయంలో పార్టీలకు అతీతంగా అందరూ సహకరించాలని సూళ్లూరుపేట నియోజకవర్గ టీడీపీ ఇన్ఛార్జ్ నెల్వల సుబ్రహ్మణ్యం అన్నారు. నాయుడుపేట పట్టణంలోని బాలాజీనగర్లో 5 లక్షలతో నూతనంగా ఏర్పాటు చేయనున్న సిమెంట్ రోడ్ పనులకు మున్సిపల్ చైర్మన్ కటకం దీపిక, మున్సిపల్ కమిషనర్ జనార్దన్ రెడ్డి మరియు ఇతర కౌన్సిలర్లతో కలిసి భూమి పూజ చేశారు. Mm-hmm.
ఎన్నికలు అయిపోయినాయి. అభివృద్ధి విషయంలో అందరం కూడా కలిసిమెలిసి పనిచేస్తాం. ముఖ్యంగా సూళూరుపేట నియోజకవర్గ అభివృద్ధి విషయంలో పార్టీలకు అతీతంగా ఎవరు ఏ సలహాలు ఇచ్చినా తీసుకొని తప్పకుండా వాటిని పాటించి సూళూరుపేట నియోజకవర్గ అభివృద్ధికి మన శాసనసభ్యురాలు డాక్టర్ విజయశ్రీ గారు ముందుంటుందని చెప్పని కూడా మీకు తెలియజేస్తూ, మరి ఆ కొత్తగా ఎన్నికైనా ఇంకా అవగాహన చేసుకుంటా ఉంది, బాగా అందరితో కలిసిమెలిసి తిరుగుతూ ఉంది, అన్ని కార్యక్రమాలు అటెండ్ అవుతూ ఉంది. మరి నియోజకవర్గాన్ని ఒక మోడల్ నియోజకవర్గంగా తీర్చిదిద్దుతారనే నమ్మకం మా నాయకులకి మాకు అందరికీ ఉందని చెప్పని కూడా ఈ సందర్భంగా తెలియజేస్తూ సెలవు తీసుకుంటాను. జై హింద్, జై జవహర్. ఎస్ఎస్ న్యూస్ ముగించే ముందు ఈనాటి ముఖ్యాంశాలు మరోసారి. శ్రీహరికోట నుండి నింగికెగిసిన ఎస్ఎస్ఎల్వి D3 రాకెట్ ప్రయోగం విజయవంతం. నిర్దిష్ట సమయానికి నిర్దేశిత కక్ష్యలోకి చేరిన ఉపగ్రహం. మాజీ మంత్రి పరసా రత్నయ్య సతీమణి దివంగత కస్తూరి రత్నంకు ఘన నివాళి. వర్ధంతి సందర్భంగా ఏర్పాటు చేసిన ఉచిత మెగా వైద్య శిబిరంలో పాల్గొన్న సాంఘిక సంక్షేమ శాఖ మంత్రి బాల వీరాంజనేయ స్వామి, ఎమ్మెల్యే నిలవలి విజయశ్రీ. సోమవారం నాడు శ్రీ సిటీకి విచ్చేయుచున్న సీఎం నారా చంద్రబాబు నాయుడు. ముఖ్యమంత్రి చేతుల మీదుగా శ్రీ సిటీలో పలు కంపెనీలకు ప్రారంభోత్సవాలు మరియు భూమి పూజ కార్యక్రమాలు. ఎస్ఎస్ న్యూస్ ఇంతటితో సమాప్తం. తిరిగి మరో బులెటిన్లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్తే.